বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসলে আঁর মতো ক্ষুদ্র নেতা ওর ব্যাপারে বিশ্লেষণ গরনান, মানে আঁই ক্ষুদ্র নেতা হিসাবে আঁর এদ্দুর ক্যাপাসিটি নাই, তারপরে এক্কান হতা আছে। শহীদ রাষ্ট্রপতি জিয়াউর রহমান যদি ন অইতো, দেশর মাঝে বহুদলীয় গণতন্ত্র প্রতিষ্ঠা ন অইতো। ইয়ান অইলদে এক নম্বর হতা। দুই নম্বর হতা অইলদে অনর স্বাধীনতার ঘোষক একমাত্র জিয়াউর রহমান। এই বাংলাদেশর মাঝে স্বাধীনতার ঘোষণা দিবার আর কেউ এডে ন আছিল, আর কেউ এডে ন আছিল, একমাত্র জিয়াউর রহমানে এই স্বাধীনতার ঘোষক। এই জিয়াউর রহমানর স্বাধীনতার ঘোষণা দেওয়ানোর সাথে সাথে, ঘোষণা দেওয়ানোর লগে লগে মানে বাংলাদেশর প্রেক্ষাপট পরিবর্তন অই গিয়ে। যেদিন শহীদ রাষ্ট্রপতি জিয়াউর রহমানর জানাজা অর এবং যেদিন ও মারা গিয়ে, আঁর মনে অদ্দে তহন তো আঁর বয়স কম ন, প্রায় 16-17 অইয়ে। আঁর মনে অদ্দে গাছপালা বাদে পশু পাখি পর্যন্ত ওর লাই কান্নাকাটি গইজ্জে। এবং ওর জানাজাগান যিয়ান অইয়ে, ইয়ান বহির্বিশ্বর মাঝে এক্কান রেকর্ড অই গিয়ে। বহির্বিশ্বর মাঝে রেকর্ড মানে কি, এত বড় জানাজা। আল্লাহ রব্বুল আলামিন, আঁর চোগে যিয়ান দেইক্যি, আঁই এত বড় জানাজা আর হনো মিক্কা হনো জাগাত এত বড় জানাজা ন দেহি। তো যাই হোক, এই 30শে মে শহীদ রাষ্ট্রপতি জিয়াউর রহমানর 44তম শাহাদাত বার্ষিকী। গতহালি আঁরার ওয়ার্ডর সভাপতি, ওয়ার্ডর বিজ্ঞ ব্যক্তি, বহুদিন ধরি যে রাজনীতি গরে, এস এম মহফুজুল্লাহ সাহেব, ওর সভাপতিত্বে হাজী নুরুল আক্তার বিজ্ঞ এবং বহুদিনের রাজনীতিবিদ ও প্রধান অতিথি, আঁই প্রধান বক্তা হিসেবে আঁরা এক্কান প্রস্তুতি সভা গইজ্জি। প্রস্তুতি সভা গইজ্জি দে, প্রস্তুতি সভাগান কিভাবে গইজ্জুম, ইয়ান আঁরা এহন কেউরে ন জানাই। কৌশলগতভাবে ইয়ান আঁরা চাবাই রাইক্যি যে হনো এক্কান কারণে। বিভিন্ন কর্মসূচি আঁরা আতত লই, বিভিন্ন কর্মসূচির মাঝে আতত লইয়েরে আঁরা আগে এক্কান হাম গইজ্জি, আঁরা উগ্গো ফান্ড ব্যবস্থা গইজ্জি। তাও হনো বিএনপির সিনিয়র নেতৃবৃন্দ আছি, বিএনপির সিনিয়র নেতৃবৃন্দ আছি, আঁরা প্রায় 50 হইতে 60 হাজার টিয়ার বাজেট গইজ্জি। 29 তারিখ, 30 তারিখ, 31 তারিখ পর্যন্ত আঁরা শহীদ প্রেসিডেন্ট রাষ্ট্রপতি জিয়াউর রহমানর শাহাদত বার্ষিকী উপলক্ষে আঁরা বিকট এক্কান প্রস্তুতি সভা গরিয়েরে আঁরা কিছু দোয়া মাহফিল, বিভিন্ন ধরনর কোরআন খতম, বিভিন্ন ধরনর আলাপ আলোচনা গইজ্জি। ইয়ান আঁই এহন সময় মাঝে প্রশ্ন গরন, বিএনপির নেতৃবৃন্দ যারা সভাপতি আছে, সেক্রেটারি আছে, মহল্লা কমিটির জয়েন্ট সেক্রেটারি আছে, মহল্লা কমিটির বিএনপির সিনিয়র নেতৃবৃন্দ, আঁরার বড় ভাই আসাদগঞ্জর সেকান্দর ভাই ও আছে। অনে হইত ফারন আঁরা ফিছদি থিয়ে কিল্লা তাই, আঁরা ফিছদি আঁরা যাইয়েরে সামনে ধাক্কা ধাক্কি গরিবার লাই আঁরাত্তে ইয়ান মনে ন হয়। আঁরা ফিছদি থিয়ে তাই, যেহেতু নতুন নতুন নেতৃত্ব দের অক্কল আইয়ের, আগে মিটিংর 2:30টা হইলে 2টা বাজে মানুষজন ফুরে যাইবই, এতাল্লাই সামনে যাইয়েরে ধাক্কা ধাক্কি ন গরি। বিশেষ গরি আঁর ব্যাপারে, আঁই আগস্টর পরে সেপ্টেম্বর হইতে যে দায়িত্বগান পাই, এই যে কমিশনারর অনুপস্থিতিতে বিভিন্ন স্বাক্ষর এবং বিভিন্ন জিনিসর যে দায়িত্বগান পাই, শনাক্তকরণ, ওয়ারিশান certificate, commissioner certificate, voter শনাক্তকরণ, তারপরে অনর এই জন্ম নিবন্ধন, বিশেষ গরি জন্ম নিবন্ধন, এগিনর দায়িত্ব যে আঁরে দিয়ে আল্লাহ রব্বুল আলামিন, টিসিবির কার্ড, এহন আঁরারে 5300 দিয়ে 4700 অলরেডি আঁরা জমা দি ফেলাইতে পারছি ইনশাআল্লাহ। ডাক্তার শাহাদাত সাহেব মেয়র, আঁরারে যিয়ান ইয়া দিয়ে, ইয়ান আঁরা হাছাহাছি গিয়ে, আর 200-500 অইলে আঁরার টার্গেট ফুরন অই যাইবো। এবং 600-700 কার্ড আইস্যে। হতা ইবে ন, হতা ইবে আঁরা শুধু আঁই, আঁর দায়িত্ব দিলে কি অইবো? আঁই আল্লাহ রব্বুল আলামিন হাছে এই বিএনপি নেতৃবৃন্দ, এডে যারা আছে, বিএনপি নেতৃবৃন্দ সম্ভাব্য পরিবারর যারা আছে, ইতারা যদি বেক্কুনে যদি আঁরে সহযোগিতা ন গইত্তো, তাইলে আঁর দ্বারায়, আঁই মহল্লা কমিটির সভাপতি সেক্রেটারি বড় হতা ন, আঁর দ্বারায় এই হাজকান গরন্নান হনোদিন এই সম্ভব ন অইতো। আচ্ছা, আচ্ছা। এখানে আসলে তো আঁরা ওরে যে নির্মমভাবে হত্যা গইজ্যি, ইয়ানর হনো সুফল বিচার এখনো ন ফাই। তবে সবচাইতে দুঃখর বিষয় অইলো, যে ষড়যন্ত্র কেউরে হামিয়ান গইজ্যি, এই ষড়যন্ত্র ইবা এখনো বর্তমানে চলের। ইয়ান অইলো আঁরার সবচাইতে বড় দুঃখর বিষয়। বছর অইবো, জেলহানাত নাকি আঁই 3 মাস, 3 মাস আছিলাম। 3 মাসে আঁর, যদিও আল্লাহ রব্বুল আলামিনর হাছে শুকরিয়া, যখন যে অবস্থাত থাকে, এই অবস্থাত শুকরিয়া আদায় গরন ভালা, আলহামদুলিল্লাহ। এই জেলহানাত থাইয়েরে এক তো নিজে হষ্ট ফাই, দ্বিতীয়ত আঁর হষ্টত্তুন, আঁই তো মেডিকেলত আছিলাম, আঁর হষ্টত্তুন আঁর বিএনপির নেতা কর্মী যেগুন আছে, এগুনর হষ্ট দেহিয়েরে আঁই আছিলাম, সাইফুল ইসলাম সেলিম আছিল, তখন ডাক্তার শাহাদাত আছিল। আঁরা ডাক্তার শাহাদাত বেশি গইজ্যি, সাইফুল ইসলাম সেলিমও অনেক টেঁয়া ফইসা খরচ গইজ্যি। আঁই যদ্দুর ফাজ্যি, আঁরার এলাকার যেগুন অ্যারেস্ট আছিল, ইতারারে আঁই যদ্দুর ফাজ্যি, এদ্দুর সাহায্য গইজ্যি। যদিও আঁর নিজত্তু টেঁয়া ন থায় দে, কিন্তু আঁর ভাই বেরাদর বেগ্গুন, আঁই এইভাবে বিএনপি ফক্কল্লাই যদ্দুর ফাজ্যি এদ্দুর সহযোগিতা গইজ্যি। আচ্ছা। এই বিষয়গান হইতে গেলে যারা এখন বর্তমানে চট্টগ্রাম মহানগরর মাঝে নেতৃত্ব দের বা বিভাগীয় নেতৃত্ব দের বা বড় বড় নেতা অক্কলে যারা নেতৃত্ব দের, ইতারার হাছে আঁর এক্কান অনুরোধ থাইবো দে, আঁই অইন্য ওয়ার্ডর হতা হইতাম ন, আঁই আঁরার বক্সিয়ার ওয়ার্ডর হতা হইয়ুম দে। আঁরার এলাকাগান অইয়ে দে ব্যবসায়ী এলাকা, আঁরার এলাকাগান ব্যবসায়ী এলাকা এবং আবাসিক এলাকা। আঁরা মহানগরর সভাপতি, সেক্রেটারি, আরো যারা আছে, তারার হাছে অনুরোধ গইজ্যুম দে, এই ওয়ার্ডটানর মাঝে তারা যাচাই বাছাই গরি, যারা জেল জুলুম হাইট্যে, যারা বিএনপিল্লাই হষ্ট গইজ্যে, যারা বিএনপির দুঃসময়ত আছিল, ইতারারে লইয়েরে সুন্দর উগ্গা কমিটি উপহার দিবার লাই। যেহেতু ইয়ান কইবে চান্দাবাজ এবং সন্ত্রাসী যেন হনো কমিটির মাঝে আইত ন ফারে। চান্দাবাজ এবং সন্ত্রাসী কমিটির মাঝে আইত ন ফারে। ইয়ান লাই আঁই জোর দাবি জানাই। জিয়া রহমান শাহাদত বার্ষিকী, 46তম শাহাদত বার্ষিকীর আঁর লাস্ট হতাগান অইলদে, আল্লাহ রব্বুল আলামিনর হাছে ফরিয়াদ গইজ্যুম। শুধু আঁরা ন, সারা বাংলার মানুষ, সারা বিশ্বর মুসলিম অক্কলে ফরিয়াদ গরক, যেন আল্লাহ তাআলা, আল্লাহ রব্বুল আলামিন শহীদ প্রেসিডেন্ট জিয়া রহমানরে জান্নাতর, তার কবরর মাঝে জান্নাতর বাগান বানাই দে এবং তার কবরর মাঝে জান্নাতর মেওয়া আজীবন কিয়ামত পর্যন্ত যেন জান্নাতর মেওয়া তার মুখত পৌঁছে, ইয়ানল্লাই বুলি আল্লাহর হাছে আপন আল্লাহর রহমত, অশেষ রহমত কামনা গরি।